পরশু আজকে ন আসেনি। মতই কি আমার বন্ধু আমায় ভালোবাসেনি। অত সময় দেখো চাইন, ভালা লাগে না কুনতা। আজকে আও তুমারে আচ্ছা করি বুঝাইমু। দেখবায়, প্রেম করতে ভালা কথা, কুনু বুদ্ধি নাই, শুদ্ধি নাই, আমি কই না কাম নাই, প্রেম করুক না, ইতা ভালা নায়, এগুর লগে প্রেম করলে অইতো নায়। হে কার কথা হুনে? আমি আড়ুয়া তো, আমার কথা বিশ্বাস অয় না। মতই এসেছিল পরশু, আজকে ন আসে। ওই, মতই পরশু পরশু কই, মতই কই, মতই কই, অখান ক। আগে ক তুই আমার ইনো টাচ করছস কেনে, বাদে কইমু মতই কই। হেই বিজাংরা, মতই কই ক আগে। শুনো, সুলতান সুলেমান, সুলতান সুলেমান, তুমি আমাকে ভদ্র ভাষায় বলো, মতই কোথায় আছে? আমি ভদ্র ভাষায় উত্তর দিব। এই, তোর গেছ থাকি আমার ব্যবহার শিখতে অইবো নি? মতই ক আগে ক, আর নাইলে যেমনে মারমু গর্দনাত এক মুড়া, গর্দনা ইনো থাকতো নায়, যাইবোগি আম্বরখানাত। আম্বরখানা যাউক আর লঙ্গরখানা যাউক আর বিয়ানীবাজার যাউক, আগে ক আমার বন্ধু মতইরে তুই তুকাইরে কেনে, হে কিতা দোষ করছে? সবতাউ তুই জানোস রে, নিমরা বিলাই হর খাইবার জম। আমি কইছি সুমির লগে কেনে লাগলো মতইয়ে, তুই সবতা তলে তলে তারে হিকাইয়া দিরে না নি? হেই, নিমরা বিলাই হর খাইবার জম, তুই তলে তলে সবউ জানোস। আমি কইছি সুমির লগে লাগতো না, হে কেনে সুমির লগে লাগতে যায়, সব পিছনে তুই নাটের গুরু। না রে সোনা, আমি ইতা প্রেম ভালোবাসার মাঝে নাই। আর তুই যে প্রেম ভালোবাসার কথা করে, বুঝাই তারে, বউততাউ বুঝাই। প্রেম ভালোবাসা অইলো গি আল্লার দান, স্বর্গ থাকি আসে, স্বর্গে চলে যায়। ওতে একটা কথাই আছে না নি, প্রেম কইরাছেন ইউসুফ নবী, তার প্রেমে জুলেখা বিবি গো। প্রেম ভালোবাসা স্বর্গ থাকি আসে, স্বর্গে চলে যায়। ইনর মাঝে তুই অত জ্বলাজ্বলি আছত কেনে, আগে অখান ক। এই, আমার জ্বলবো না নি? সুমি অইলো গি আমার বইন। তুমরার লাখান 420 ফুয়াইন্তে যেতা কররায় রে ফুয়াইন। এই যে সুলতান সাব, আমি তো ভুলি গেছলাম সুমি তুমার বইন। আমি মতই গুন্ডাই করে না নি, খালি বুঝাইরাম তো, ততা বুঝাই। বুঝে না, ও অখনো নবাই যাচ্ছে, হ্যাঁ, এই তো, আমি তারে বুঝাইরাম। ইতা করিস না, সুমির লগে তোর যাইতো নায়। কত সুন্দর মাশাআল্লাহ, আল্লায় নিজর আতে তৈরি করছইন, ফুড়ি কত সুন্দর। আর তুই গাঞ্জা খা, টাঞ্জা খা, তোর লগে যাইতো নায়। আমি বুঝাইছি, তুমি তারে খানাখা দুষিও না, আমারেও দুষিও না। আনা মাতিবো, আমি বুঝিলিছি। এখন গাঞ্জুরি মতই কই আছে অখান ক, আর নাইলে তোরে আইজ খবর আছে। হায় রে সোনা রে, আমি তোর অপেক্ষা করাম। ও পরশু দিন আইছিল, আমি গান গাইছি, সে দেশে ছিল পরশু, আজকে কেনে আইলো না, ও আজকে আইছে না, ও ভাই থাকছি অনো। বুঝছি আমি, তোরে দি অইতো নায়, মতইর লাগাল আমি পাইতে অইবো, পাইলে তারে লাশ ফালাইমু, মনো রাখিস। অত সুজা নায় রে সোনা, অত সুজা নায়। এগু অইলো গি মতই টেকনিক, সিলেট বন্দর বাজার, কিতা কয় পয়েন্টর নাম জানি না, ভুলি গেছি। হন থাকি শিখিয়া আইছে মতই টেকনিক। তারে ফিটা, তারে লাশ ফালানি, অত সুজা নায়। দেখবে নে রে, সময় মতো দেখাইমু সুলতানর সুলেমানি। হর অন থাকি, যা, যা। মিজাজটা গরম করি দিল। ও সোনা রে, দেখছো নি? দেখছো নি? সুলতান সুলেমান, সুলতান সুলেমান, খবিস কানর। বেটা করে দেখাইতে, আমার বন্ধুরে তুই মারতে। খাড়া রে মতই গুন্ডা, তোর টেকনিক আমি বার করমু। তোর লাগি আমি কত অপমান সহ্য করতাম। ফেরতর ফেরত। কত অপমান সহ্য করছি তার লাগি। তুমিও গাল্লাই, হেও আইয়া গাল্লাইলো। প্রেম করতা তুই করস না কেনে? আমারে মানষে কেনে কততা কইতো? কইতে থাকো, করে করে নাই। দুনিয়ার মানষে কিতা বুঝবা? আসসালামু আলাইকুম। ও রাজওয়াল চাচা, তুরা খাড়াও। ওয়ালাইকুম আসসালাম। কিতা বেটা বড় বেউমান লাগান দিছো রে। না, তুমার লগে মাত আছে আমার। কিতা কইতে রে পুত, অখানতা বুঝাই এখন, বুঝছো? যেখানে নাই, আমি অউ সাল্লিশর বিচারো যাইতাম। ময় মুরব্বি আমার বার যাইরা, কইলা তুই কিতা কইতে? আচ্ছা রে, তুমার সাল্লিশ এখন তো। ঘটনা অইলো, তুমারে তো আগে কয়েকবার কইছি। এখনো তুমারে আমি লাশ কইরাম, তুমার বাগনা মতই। ও বাবা রে, মুরব্বির লগে কিলা মাতা লাগে, বুঝছো নি? অখান তো এখনো হিকলায় না। আঙ্গুল তুলা দি মুরব্বির লগে মাতইন না, বিয়াদবি অয়। ও ভাই হুনো, কইছো মামায়, হুনছি, আমি তার বিচার করমু, কুনু সমস্যা নাই। আর ইনো কুনতা আছে নি রে পুত? না রে বাবা, তুমি যদি অত আদবআলা রে বাবা, তে নিজর ঘরর বাগনারে ঠিক করতায় পারো না কেনে, আমার বইনর পিছে ঘুরে কেনে? বুঝছি, বাগনা বাড়ির কথা বুঝছো নি, বয়সর চুটি তো হকলেউ করে। তুমি মনো করো বেড়া লাগাইতো এখান মাতিয়া তারে বন্ধ করতায় পাররায় না। আমি মামায় আমার বাগনা মতইরে বন্ধ করমু, কুনু সমস্যা নাই। তুমি ইগু লইয়া টেনশন করা লাগতো না। কিতা কইছি বুঝছো নি? কিতা কও রে বা চাচা, টেনশন করতাম না? আমার মান ইজ্জত সারা ডুবাইলার তুমার বাগনায়। আর আমি রাস্তাঘাটে আটতাম পাররাম না রে বা। এখন আমি তুমারে লাস্ট কইরাম, তুমার বাগনারে যদি তুমি ঠিক করতায় পারো না, আমি বাড়ি ঠেং ভাঙ্গিলিমু, বাদে আমারে পাইতায় নায়, লাস্ট। ও বেটা, তুমি যে কথা কইরায় বুঝছো নি, তুমার মাতে মামুর হাসি উঠি গেল। আমার বাগনা করি কথা, আমার বাগনারে আমি কিলা সেমটা লাগে, ইখান আমি বুঝমু। বুঝলাম তো তুমার মান সম্মান ধরি লইছে। বিচার যেহেতু দিছো, দেখো না কেনে মামায় কি জাত বিচার করি। তুমি অখন আমার সামনে কইরায়, আমার বাগনা ঠেং টুং ভাঙ্গি লিবায়। ওলা পয়লওয়ান তুমি অইছো নি রে পুত? তে আর বিচার দিলায় কেনে, তুমি ভাঙ্গিলিও ঠেং টুং। আর মাতিও না রে বাবা, জানে আর আঙ্গাজন না। আগে তো জানো তিনবার বান্দিয়া থইছলাম, ছুটাইয়া আনছিলায়, কাজ মিনতি কইয়া। ইবার যুদি বান্দিয়া থই, আর হুনতাম নায় রে বাবা। আচ্ছা, তে ঠিক আছে, যাও। আর তুমার বান্দা লাগতো না, আমি আমার ওইখান আমার বাগনারে টেগুল দিয়া আটকাইমু নে। যাও রে পুত, বুঝছো নি? জীবনে রে, ও আরোখান কথা কইয়া যাই। বউত চেষ্টা দেখছি, কিন্তু তুমার বাগনার লাখান চেষ্টা আমি আমার বাপ জিন্দেগানিয়ে দেখছি না। এ রে, রজব আলীর বাগনা, রজব আলীর চেষ্টা অইতো না তো কিতা অইতো? সব সময় মতই টেকনিকে আমার বাগনা চলইন। কারবারি করো, কারবারি হোক, কথা কইলি না একবার। মারইলাম। বলে, কিতা আটতাম রাস্তাঘাটে? ইতা চঞ্চল বেটাইনর ফুয়াইন্তর লাগি একটু আটাও যায় না, খালি ডিস্টার্ব করে। বিশেষ করি ওই মতই ওগু আমার বেশি ডিস্টার্ব করে। আইজ তার একদিন কি আমার। হায় রে ভাই রে, কিতা বুঝাইতাম তোরে। ও যে দেখো দেখো পাগল ছাগল, আমার থাকি আরো বড় আড়ুয়া। বুঝাইলেও বুঝে না, মারলেও বুঝে না, কুনু লাগানো বুঝে না। ও গতকালকে ওলা ফিটা খাইয়া সুমির বাড়িত, ফিটা খাইয়া আইছে, আমি ছুটাইয়া আনছি, আমি বেটা। কথা এখন কিতা করতাম? কিতা বা মতই ভাই, ইতা ঠিক নি কথা। ঠিক অই যাও রে বা। সুন্দর লাগান মুখো তালা মারি বইতা আছে। কোনো মাত না। ওই সামলা। ওই। এ। কিতা অইছে? এরে, কিতা অইছে? এরে কিতা? আমি অবাক আর তুমার সামনে খাড়া। আল্লাহ, আমি কিতা করতাম? ই মানুষ কুন্তা লইয়া আমি কই যাইতাম আল্লাহ? এই, তুমার তো খাইয়া কুনু কাম নাই। অবা, করছো না, আমরারে দোষিও না। আমি সেদিনও তো কালকেও তুমার বাড়ি থাকি ছুটাইয়া আনছি, ওগুরও দুধ। ও বুঝাইরাম, তুমার কথা বুঝাইরাম। বুঝের না, তুমি বুঝাও। মতই, তুই কিন্তু বেশি বাড়াবাড়ি করে কইয়া রাখলাম আমি। এই, তুই আমার লগ ছাড়বে নি, না আমি থানাত যাইতাম? তোর লগে কিতা গাঁওত আর কুনু ফুরি নাই নি? আমি একলা এক ফুরি নি, আর কত ফুরি তো আছে, হগুন্তর পিছে লাগোস না কেনে গিয়া? হ্যাঁ, সুমি আর কেউ নাই, সুমি একজনই। সে কে জানো? তুমি, আমার প্রাণপ্রিয় সুমি। এই, তুই কোন দিন মানুষ অইবে, হি? আমারে কছাইন, তুই কোন দিন মানুষ অইবে? খাইর লাগি 3 দিন তুই মাইর খাইয়া হারছস, আর কোন দিন ঠিক অইতে? আইজ যদি আমার ভাইয়ে হুনে না নি, তুই রাস্তাত আমারে আবার ডিস্টার্ব করছস, তে কিবান তুই শেষ। হায় রে সোনা রে, কত বুঝানি বুঝাই, কে কার কথা হুনে? বুঝাইতে, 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 বুঝাইতে শেষ। গন্ডারর শরীর অই গেছে ইগুর। হবট, দেখো না কেনে গো, তারে বালাইলাই কুন্তা বুঝাই আনি কুন্তা করতায় পারো। ওই গো বইন, আমরা তো কম বুঝাইরাম না। এখন কিতা করবা, দেখইন একটা কিচ্ছু নি করা যায়। কিতা? আমি বুঝাইতাম? আমি কেনে তারে বুঝাইতাম, হি? লাস্ট বারের মতো কইরাম, আবার যদি আমার পথো আটকাইয়া ডিস্টার্ব করা অইবো, আমি কিন্তু থানাত যাইমু। আমি থানাত যাইমু, তুমার নামে আমি কেস করমু। সুমি, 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 তুমার পাখাত এই, ইতা কিতা করে? এই, আমারে তুমি ফিরত ভাই কই গেলা? এই, ও সুমি, সুমি। সি মত, সি, শেষ পর্যন্ত পাওয়া ধরলে। গাঁওর মাইনষে দেখলে কিতা কইবো? একটা ফুরিরে আটকাইয়া দেখলে শরীলো টাচ করেছে। ইতা কোন ধরনের বেয়াদবি, হি? পাও ধরমু, মরি যিমু তুমার লাগি আমি, বুঝছো নি? তবু আমি তুমার লগ ছাড়তাম না কইলাম, বুঝছো? আমি তুমারে ভালা পাই। ও বেহায়া রে, সোনা রে, কিলান বুঝাইতাম? আমি বুঝছি, সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুলটা বেকা করতে অইবো। আমি এখন গিয়া আমার ভাইরে থানাত যাইমু, আর তোরে বুঝাইমু কত ধানে কত জল। গাঁওর মাইনষে দেখি আমার কিতা, আমার বাদ পাইবো, গাঁওর মাইনষে কইবো, "দেখরায় নি ফুয়াইন্তর লগে উবাইতে আড্ডা মারে।" না, বাদ পাইতে না, তুমারে কও আমি যে তুমার লাগি যেতা করতাম চাও, আমি ওতা করমু। কও, মতই মরি গেছে, মরি যাইমু তুমার লাগি আমি। বুঝছো? নাইলে ও কয়েল খাইয়া মরি যাইমু আমি কইলাম, এক কথায়। কয়েল খাইতা কেনে? বিষ খাইয়া মরস না কেনে? বিষর বড় কয়েল। এই হুন, তুই বিষ খাইয়া মর না কচু গাছর লগে ফাঁসি লাগাইয়া মর, আমার কুন্তা আয় যায় না। তুই মরলে আমি আরো খুশি অইমু, আমার জানখানতা বাঁচবো। এমন করে বলো না গো তুমি, ও সুমি, এমন করে বলো না গো তুমি, দুঃখ দিও না, দুঃখ দিও না। বেহায়া জীবনে দেখছি, অত যে বেহায়া, অত যে বেহায়া রে সোনা, আমার বংশর মাঝে কুনুগে দেখছে না। ঠিক আছে, আমিও ও যে তোর বেহায়া আমি জীবনে দেখছি না। তুমরা লগর ওগুরে ঠিক করো, আর না তুমি তাইলে ফাঁসবা, মনো রাখিও। আরেকবার খালি আমার সাথে দেখবা কিতা করো। ও, শুনছো নি, আমরারে এখন ফাঁসাইলা। যদি থাকে নসিবে সুমি, তুমি আপনে আপনে আসিবে, জোর করে কেউ বিয়ে করতে পারবে না। বন্ধু আফজাল, তুমি যেও না ছেড়ে আমায়। ও বেহায়া সোনা রে, তুই একবার তা বুঝস না কেনে? ও যে তোরে অত অপমান করলো, তুই তো বুঝতে যে তোরে বালা পায় না ফুরি কথা। প্রেম করছস নি? প্রেম করলে বুঝবে রে, প্রেমের টান কিতা। এই তুমি মাঝখানো মাতো কেনে মিয়া, মাঝখানো মাতো কেনে? প্রেম করবে না, আমার কথা হুন। একতরফা কুনুদিন প্রেম ভালোবাসা অইছে না, অইতো না। দুই তরফা তো অইতো বেটা, অওয়ার তো রাস্তা ও সোনা রে, ও আল্লাহ রে, আমি কারে বুঝাইরাম। দেখছো না, তোরে ঘিন্না করে, বালা পায় না, তাই যদি তোরে বালা পায়। ঘিন্নাইতে ঘিন্নাইতে ওগুর নাম প্রেম বেটা, ঘিন্নাইতে ঘিন্নাইতে আমারে বালা পাইবো, আট, আট। সুমন, তুই থাকি, আমরা যাইতাম না। আইও সুমন, যাইতাম। এই, লগ কাটতাম না রে। এই, খাড়া বে, খাড়া। কুত্তা কুনানো। কালা তো সামান্য নয় গো, রাধার মন ভুলায়, ফুল নীল গো। বাগনা নি বেটা? ওই। মতই? হুকা মামা। ও বাবা, এরে, হিবা কই থাকি তুমি আইলা, কথা বুঝি সেই মামা। আমি কুন সময় কই যাই রে বা, কইতাম পারি না মামা, কিন্তু সমস্যা নি কুনটা? সমস্যা তো বেটা বুঝছো নি, তুমি যে মতই টেকনিক খাটাইরায়, ওই যে সুলতান। হ্যাঁ। সুলতানর বইনর লগে কি জাত টেকনিক রে তুমি খাটাইরায়, অখান তো আমারে একটু পারবায় নি বুঝাইয়া কইতায়। কেনে বা, আমি তো সুমিরে বালা পাই, বুঝো না নি কিতার লাগি? ও বেটা বাগনা, তুমি অইলায় গিয়া বুঝছো নি মতই মিয়া, আমার বাগনা, আমি অইলাম রজব আলী, বুঝছো নি কিতা কইরাম? আমরার রে পুত টেকা পয়সার জোর কম, লাঠিরও জোর কম। মামায় যেখান কই অখান তা তুমি মানো না কেনে? এরে সুলতান বুঝছো নি, তার টেকা পয়সা তার কুনু কমতি নাই রে বাবা। যদি ফেসো ফালাইয়া ধরিলায়, মামায় নু তুমারে ছুটাইতাম পারতাম না, বুঝো না নি কেন তুমি? দূর রে বাবা মামু, তুমি ইতা বুঝতায় নায়। মতই ভাই ইতা টেকনিক উড়াইলিবা। মামুরে ভাই, ইতা লইয়া চিন্তা করি না, বুঝছো নি? তাই আমারে বালা পায়, মুই তাইরে বালা পাই, বুঝছো নি? বুঝছি রে বাবা, তাই তুমারে বালা পায় আর তুমি তাইরে বালা পাও। বালা পাওয়া তো বালা জিনিস, বুঝছো নি কিতা কইছি? অইলে তুমি যে কথা কইরায়, তাই তুমারে বালা পায় আর তুমি তাইরে বালা পাও। তো? ওই যে তুমার বন্ধু আফজল, হ্যাঁ? হ্যাঁ। হে তার আড়ুয়া অইলো তো বুঝে বালা পায়। হে নু আমারে কইলো, "না মামা, ই সুমিয়ে বালা পায় না।" লো খবর, মামু আর খবরর জাগা পাইছো না তুমি। এ আড়ুয়া ধরো আমার প্রেম সম্বন্ধে বুঝবো কিতা বা? তুমি তার খবর আইনা আমারে দিলায় না, হ্যাঁ? ও মতই, হে কিলা আড়ুয়া অইলো? তুই অইলে গিয়া বড় আড়ুয়া, বুঝছত নি? তোর বিচার করতে করতে মামায়, বুঝছত নি, আমার জীবন নষ্ট রে বাবা। ই ফুড়ির লগ ছাড়। ছাড়তা উঠতা পারতা না রে বা, প্রেম করিয়া মতই ভাই বিপদো পড়ি গেছইন। তুমি মামু অইয়া বুঝলায় না রে বা। ওই তো দুঃখের দুঃখী হে, হে আমার দুঃখ কষ্ট বুঝছে, কিন্তু তুমি মামুয়ে বুঝলায় না আমার কষ্টটা। ভালোবাসা কাকে বলে, কি ভালোবাসা? হে? কিতা কইলে? হে বুঝে বালা না নি? আর আমি বুঝি এক জরা কম। এই, আমি কিতা মাটির বাপে আর আসমানর তাপে অত বড় অইছি নি? ও বা আচ্ছা, তোরে আমি একটা কথা কই, মামায় বালা অইলে কান ভরি হুনিয়া রাখ। আর যদি একদিন ই ফুড়ির পিছে তোরে দেখমু যদি, আর ডিউটি বাড়িয়ে মামায় করে ভাঙ্গিলি। কারবারি করো, কারবারি। মামু রে বা, তুমি যতই কুদাম কাদাম দেও না কেনে আমারে, মারিলাও জানে, সুমিরে আমি ভুলতাম পারতাম না, বুঝছো নি? সুমিরে আমি বালা পাইবা। ওই মামা, ইতা মতই ভাই এই টেকনিকে শেষ করিলিবা রে বা। ইতা টেনশন করি না তুমি। এই যেখান কইছো ওখান, আমি টেকনিকে, আল্লাহর রহমতে, সুমিরে আমার ঘরর বউ বানাইমু মামু, মনো রাখো। ওই, ওই। এই, বাচ্চা, মনে কর, বুঝছো নি, ছাত্রী ওগু এখানে বাড়িয়া তোর পিঠি দেখারে ভাঙি লিতাম। তুমারে মায়া করি মামায় আনছিলাম, বুঝছো নি, আমার বাড়িত থাকবায়, খাইবায়, চলবায়, বালা তুমি থাকবায়। অখন দেখরাম ই তুমি আমার বুকুর উপরে উঠি দিরায়, বাবা, বহুত আপ্পা। মামায় যেখান কই ওখান যদি হুনো না, সুজা তুমার বাড়ি, তুমার বাপ মন্তাজে খবর দিয়া নিলাম, যাই বাড়ি। ই বাবা দুনিয়ার হবারে পাঠাইলেও আমি আইমু হবার। ইবার আইয়া কিতা করতে? প্রেমের টানে আইমু, প্রেমের টানে। ও যাও। হ্যাঁ। ইতা টান তুমি বাদ দেও রে, বাদ দেও তো আমি। যেলা মানুষ বলে ওলা বলো। আরে খাবারি, খাবারি। তুই কিতা বুঝাইতে চাইরে আমার বাগনারে? কিতা বুঝাইতে আচ্ছা, তারে মাইরো না রে মামা। মরা বা, জলে ডুবে না, বুঝো না? তারে মাইরো না রে মামা। জলে ডুবে না। আচ্ছা, তুমি আমার লাগি দোয়া কইরো মামু। আল্লাহ আমার প্রেম সাকসেসফুল করতা, বুঝছো নি? যাও, যদি কুনু বিপদো পড়ো, বুঝছো নি? মামারে তুমি তাত কুন করতাম না বিপদ, আল্লাহ সহায় থাকবো আমার, ওই টেকনিকে। ভাই, টেকনিকর গেছে, ইতা কুনতা না রে, বেশি মাতিস না রে, তুই বেশি মাতিস না, আমার পিছে পিছে আটস কেনে, সামনে আট, যা, তুই যা, আমি মামুরে বুঝাই নিমু, যা, তুই যা, আর আমার লগে তুই থাকা লাগতো না। ও বাবা। মামু না, আমি কইলাই। আমি সুমিরে বালা পাই, বিয়া করলে আমি সুমিরে বিয়া করমু কইলাম। আচ্ছা, হুনো মামুর কথা। ওই যে কইরা বালা পাও, বুঝছো নি? ওই যে সুলতান, সুলতান ইগুরে মামারও ডর করে। আরে বাবা, সুলতান টুলতান মারাইও না, প্রেমের সামনে কুনু সুলতান টুলতান খায় না মতন সামনে, ও বুঝছো? বেটা, ইগু আর দেখছো না। এরে যেতা তোর ইচ্ছা তুই ওতা কর। মামুরে তুই বাইতে না তোর করে বারবার কইলাম। ওয়াল্লা, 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 ওয়াল্লা। ওয়াল্লা, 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 ওয়াল্লা। এই, এই, আমি বানছি তারে, আর তুই কান্দস কেনে? মারো দেও, মারো দেও। বিয়াদবি, সব সময় আমার রাস্তাঘাট ডিস্টার্ব করে। আমি বারবার কইছি, "ইতা করিও না, করিও না।" ও খাও এখন। মারিলা, জানে মারিলা। মগর মুল্লুক পাইছো না নি? মগর মুল্লুক পাইছো। মারো গো, মারো। আরেকগু মারো ভাই, আরেকগু মারো। আরে মগর মুল্লুক পাইছো। আর মারিস না, আর মারিস না। মাইরা এই মতই প্রেম বন্ধ করতে পারতা না। মতই না প্রেমের মরা। মতই প্রেমের মরা, মরি দিবা। মারো, মারো। থানাত যাইতে নি? থানাত যাইতে নি, দেখতে নি? যেছা মনে জাগা তো দাও। আমার বন্ধুরে মারিস না, মারিস না। মারো, মারো, মারো। আবার কই মার খাইছি গো? মার, মার খাইতাম। শোনা, শোনা ভাই, না, মার খাইছ না। ও মাই, বন্ধু লাগে কি মাই জানো না, মোবাইল এখন ঢুকাই দিমু মুখে দি শয়তান। আরে আমার শান্তি বানা নিতে, আমার সোনার বন্ধু, প্রেম করা কোনো দুষর কিতা হইল? তুমি তার খালি মাতরায়। এই, গাঁওত কোনো আর ফুরি নাই নি? আমি ছাড়া গাঁওত কোনো ফুরি নাই নি বে? আমার লগে তুমি দেখো ওখানে, হি? ও সোনা বইন, বহুত বুঝাই দি তারে, এত বুঝে না, তুমি ছাড়া কোনটাও দেখে না। ঘুমাইলে বলে তুমি, বাথরুমে গেলেও তুমি, ও রাস্তাত গেলেও তুমি, আটতে গেলেও তুমি, বইতে গেলেও তুমি। অখন আমি কিতা করতাম, কও চাইন? ও সুমি, ও সুমি, আমি তোমার দিওয়ানা, তুমি মাথা ঠান্ডা করিয়া মতইরে নেও না ঘরে তুলিয়া। ও সুমি, ও সুমি, আমি ও বেহায়া বন্ধ করবে, আল্লাহর ওয়াস্তে। তোর শরীলর গুস্ত মনে হয় ফাটার মাংস না, কিতা কয় যেন, গন্ডারর মাংস। আমার তো মাংস নাই, আমার লেপচা লুপচা শরীল, লুত লুতে করে আমার দুখ পাইতো। কিতা রাজ্য, কিতা কিতা মাতস? তুমরার ঘরো কিতা মা বইন নাই নি? এই সুলতান, উবাইলে কেনে দে করে কয়টা? ও সোনা মাই গো, আর আমারে মারিও না। দুই চাইরটা মারিলাই তো, আমার তো শরীল লুত লুতা শরীল রে সোনা, আমারে যদি আর মারো, যে ডর করে তোমার ফুয়ার চোখে দি যাইয়া। যদি আর দুই একটা মারে রে সোনা, আমি শেষ। আচ্ছা, এ দোষ করছে, আমি তারে বুঝাইতে আরো বুঝাইমু নে। আল্লাহর ওয়াস্তে ছাড়ি দেও আজকের লাগি। আমি ইতা কুন্তা বুঝি না, আমি বহুত সহ্য করছি, আমার আর সহ্য না। দুইটারে জেলো দেওয়ার না, কিন্তু বহুত খারাপ হইছে। ইয়াল্লা রে, জেলো দিও না, জেলো দিও না। আমি আইছো রে বাচ্চা, আইছো রে বা, খুশি হইছি। খুশি হইছো তো ঠিক আছে রে, বুঝছো নি? চাচা যেখান তোমারে কইছিলাম, পারলাম না তোমার ওয়াদা আমি ঠিক মতো রাখতাম। আমারও বকরে পালা করি দেও। বেশ করি মারো, বেশ করি মারো, তার লাগি আমি মাইর খাইছি। বুঝাইতে বুঝাইতে তোমার বাপ নাই বুঝে না। আমি কয়দিন কইছি যে তুই সুমির লগে কি তাড়িতে? আল্লাহ, আল্লাহ, আল্লাহ। ও লাগাইয়া, ও লাগাইয়া, সাজি তিনবার। আর কিন্তু রে বাবা, লাস্টর বার আর ছাড় নাই কিন্তু। আচ্ছা, ও টনি, আমার বাগনা, আর আইতো না তোমার বন্ডির পিছে। আর আইতো না, আইতো না, একবার, একবার করে তিনবার দেখলাম। আর আমরা সহ্য সীমা ছাড়ি গেছে, আর পারতাম না। মতো একটা বার সুযোগ আমার বাগনা। রাখিলা করে, ও মামা, তালা করো, বাইন্দা রাখিলে আমার জানটা বাঁচবো। ও, তুমি না দেখতাম। তাতে দেখো না, তাতে দেখো না। তাতে দিন আসা মারো বাবা। ময় মুরব্বি মানে না, কত বড় বেয়াদব বা। আল্লাহ জানো, এর হায়ার খাল্লা, বিয়ার খাল্লা খাচ্ছে। বাবা রে, প্রেম করতো নি, প্রেম করলে রে বাবা, তুমি আমার লান বেহায়া হই দিবা, প্রেম কইরা দেখো। ও মামু, তোমার মন্তাজ আলী করে জন্মাইতে গিলা, ওখান থেকে কও। আল্লাহ তো মালুম রে, ওখান বাদ দিয়ে কোনা মাতিস না। বাবা, এক কাম করো সুলতান মিয়া, আমি আমার বাগনা বুঝতে না দিলাম, বড় খাইশ করি যে আমার বাড়িতে থাকবো। আর যখন আমার জানোর উপরে উঠে গেছে, আমি তার বাড়ি তারে বাটাই দিমু, আর এখানে থাকতো না, তোমার বইনও ডিস্টার্ব দিত না। ও চাচা, হুনো, গাঁওর চাচা তো আইছো, শেষবারর মতো মাফ করি দিলাম, নেক্সট টাইম আর মাফ নাই, বুঝছো নি? আর তোমার বাগনারে কইও, আমার বাড়ির সিটে দাঁড়ে আর আইতো না। আচ্ছা রে বাবা, তুমি আর ইখান লইয়া টেনশন করা লাগতো না। আমার মা মরা, বুঝছো নি, বাগনা গুতা আমি আমার বাড়িত রাখি, আমারও বুকর উপরে রাখি, তারে আমি পালতাম। আর জীবনে আর এইটা করতো না, আমি না তারে বুঝাইয়া ঠিক মতো কইমু নে। মামুর ঘরর মামু, তোমার বাগনার লাগি আমি 3 দিনে উড়া খাইছি, ও লাগাইয়া 3 দিন আমিও। এগুলো মানুষ করতে পারো না কেনে? রাখছো আবার তোমার বুকর উপরে। বালা করে মানুষ করতে পারলে ওগুরে নেও, আর না আমিও তারার কথা থাকমু, অন্য তাকে যাইমু। দেখরায়নি, দেখরায়নি কি অবস্থা, এঙ্গে উজাইন, এঙ্গে উজাইন, কইয়া উঠি তাই না উজাইন। তুমি এখন হিগু না গেলে না বাগনা, তুমিও থাকি যাবে এখন। তোমার ইনো কিতা রে? ও বাবা। তোমারে আমরা রাখলাম না, তুমি রইতা। বাড়িয়ে যাও। এ বই রইছে এখানে। আপনার বাগনারে লই যাও। নেক্সট টাইম যদি ওলা অইবো, আপনারে সহ বাদ দিয়ে রাখমু, মনে আছে? ছেড়ে দাও, ছেড়ে দাও গো সুমি, ছেড়ে দাও। এই, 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 রশি ওকে ছুটে দে। এই, রাখো, রাখো, রাখো। আমার মাথা গরম হইতে, বাড়িয়ে যাও না। মারো, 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 মারো। মামা, মামা, ও বাবু। এরে, তোমারে কইলাম, আমার বাগনা তো। করবো কি তোর জন্য? লাজে লুয়া কুকুরা, আর আইতো নাই ঘুমাই। যাও, যাও রে বাচ্চা, যাও, যাও। বাগনা ভিতরে মানুষ বানাই। আচ্ছা, তাই কি দোয়া করো। আইও গো বই। আইও আম্মা। এটা কোনোদিন মানুষ না, হতে আবার আবারও ঘুরে ফিরে আয়। পিপ পিপ, পিপ পিপ, সাইড লো, সাইড লো। আফজাল, আচ্ছা, সাইড লো আইবেন পরে, আমার একটা সাইড লো আরে ভাই, কিতা করতাম কও সাইড লো। হন্ডে ভাই মতই, বন্ধু মানুষ, কত বুঝাইছি তোরে। তোরে কত দিন কইছি, সুলতানর বনির পিছে পিছে যাইস না, এগুর লগে চলিস না। তুই তো আমার কথা শুনস না। আচ্ছা, ও লাগাইয়া কত দিন তোরে সুলতানে মারছে। তুই রে সোনা, ইতা মারি সহ্য করতে পারবে, আমি পারতাম না রে সোনা। আফজাল, বন্ধু, আমি একটা কথা তোরে কই আজকে। প্রেমের লাগি মাইর খাইমু। আমারে মারতে মারতে মারিলাও, বুঝছস নি? একবার না অইলে নি, সুমিয়ে বুঝবো আমি সুমির লাগি মাইর খাইরাম। মতইয়ে মাইর খার সুমির লাগি, বুঝছত নি? মন গলি যাইবো রে বাবা, বুঝছত নি বন্ধু? হায় রে সোনা রে, মান সম্মান বলতে তো একটা জিনিস আছে না নি? হুন। তোর কিতা খাল ফল্লা কুন্তা নাই নি? তুই প্রেমো পড়, তুই প্রেমো পড়লে দেখবে মান সম্মান কুন্তা তোর নাই, খাল বাকল নাই শইলো, কে কিতা করের, কে কিতা গাইল্লায়। প্রেম এমন এক জিনিস রে, বড় কঠিন। তো তোর প্রেম বিছাইয়া অনো দিকির মাঝে, ইতা প্রেমর মাঝে আমি নাই রে। আসলে রে মতই, দুনিয়ার মাঝে বউত প্রেম পিরিতি দেখছি, ভালোবাসা দেখছি। তোর লাখান অত ছেছরা পিরিত আমি আমার জীবনে দেখছি না। অত খাল ফালাইয়া, অউ সুমি, অউ সুমি, সুমির মাঝে কিতা আছে? ওরে বন্ধু, প্রেম প্রীতি আর ভালোবাসা, ছোট ছোট কিছু আশা আশা, তার নাম অইল প্রেম ভালোবাসা। ওই মতই, তোর প্রেম ভালোবাসা বাদে নাম, নৌবা। তোরে নু আমি কইছি কতদিন আমার বইনর পিছে ঘুরতে না, ডিস্টার্ব করতে না, তার বাদেও তুই কেনে ইতা করস? ল, অখন ঠেলা সামলা। সুলতান ভাই রে বা, তোমার পাও খান্দাত ধরি রে বা সুলতান ভাই, সুমি গিতারে আমার তো তুলিয়া দিলে রে বা, আমার জীবন সার্থক অই যিবো রে সুলতান ভাই। কিতা কইলে? তোর লগে কিতা আমার বইন যায় নি? একবার নিজরে লইয়া চিন্তা করছস নি? চিন্তা করি দেখছি। তুই আস্তা একটা গাঞ্জুরি। গাঞ্জুরি ভাই, হুনউক্কা ভাই, গাঞ্জুরি টাঞ্জুরি সবতা বাদ দিলাইমু আমি। সুমিরে পাইলে দেখবা নে, আমি কাম কাজ করমু, দরকার অইলে রিক্সা চালাইমু সুলতান ভাই, আমি কইলাম। ওই, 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 তুমি মসজিদর ইমাম সাব অইযিবায়। বাপ রে বাপ, কি সাহস, দেখরায় নি, আমার বইনরে তান লগে দিলাইতাম। বাহ, বাহ, বাঘর মুখো রাম নাম। সুলতান সাব, বাঘর মুখো রাম নাম নায়, কবুতর মুখো রাম নাম। এই, মুখ বন্ধ কর, বেশি মাতিস না। মতই মিয়া, তুমারে আমি অউ লাস্ট সুযোগ দিলাম, আরক দিন যুদি তুমারে পাইলাই না, তুমারে কিতা যে করমু কইতাম পারতাম নায়। সুলতান সাব, আইচ্ছা, আপনে যাউক্কা, আমি তারে বুঝাইরাম। অউ লাগাইয়া কতবার বুঝাইছি, তা হুনে না। তারপরে বন্ধু মানুষ তো, ছাড়তাম পারি না। আপনে যাউক্কা, কই যাইতা আছলা? মনো রাখিস, লাস্ট ওয়ার্নিং দিয়া গেলাম, আরকবার যুদি পাইলাই, কিতা যে করমু কইলাম না। আর তোরেও কইয়া গেলাম, তুই যুদি লগে থাকবে আর চামচামি করবে, খবর আছে। আরে রে, শোন রে। আমি যেন লগে আছি, ওই দিন ধরি মতইরে বুঝাইয়া রাখরাম, অখান তো শুক্রিয়া করতাম। তোর বইন লইয়া কোন দিনও ভাগিয়া গেল গি অনে? কিতা করতাম বন্ধু, ক তুই? আসলে আমার, তোরও তো খাইছলত খারাপ, বুঝাইয়াও পাররাম না। সুমি ছাড়া আর কুনু ফুড়ি তোর চকুত লাগে না। লাগে না রে ও ভাই, লাগে না। ও সুমি কিতা যেন আমার চউখর সামনে খালি সুমির ছবি, সুমির ছবি বাসে। আচ্ছা, আমি এক কাম করি, আমি রায়বাড়িত লাগি যাই, তুই আমারে ছাত্তি লাঠি দিয়া দে, আমি রায়বাড়িত তোর লাগি লাগি। সুমির লাখান সেম সেম দেখিয়া এগু কইনা আইনা দিমু। অইতো নায় বন্ধু, অইতো নায়। সুমি ছাড়া আমি, বুঝছত নি, আমি বাঁচতাম নায় রে বা বন্ধু, আমি বাঁচতাম নায়। মারলে মারি দিব। চল। ফোন, ইটা টেঙ্গা টেঙ্গা মাতিস না, খাইতানি, ললিপপ খাইতানি। না, ললিপপ নায়। চল, চল। আচ্ছা, যাই গা, আই। মারলে, কত করে কই রে, মারলে মারি দিব আমার। সুমিও তোরে বালা পায় না, বালা যুদি পাইতো, ও তার গলাত হে প্রেম করতো, আর আমি কেনে মানষর কথা হুনতাম? হে প্রেম করতো, আমি কেনে মানষরে বুঝাইতাম? বুঝাইতে বুঝাইতে একবারে জানর কাম শেষ অই গেছে। এই, আব্দুল্লাহ, এই, এই, কিতা? ওই কারে বুঝাইতে বুঝাইতে জানর কাম শেষ তোর? আগে তুই আমারে ক চাইন, পরশু দিন দেখা অইছিল তোর লগে আমার। কালকেও দেখা করলে না, আজকেও দেখা করলে না, আছলে কই তুই? আছি রে বন্ধু, আছি। বড় কষ্টর মাঝে আছি বন্ধু। না পাররাম কেউরে কইতাম, না পাররাম সইতাম। সুমিরে যতদিন আমি পাইতাম নায় বন্ধু, অতদিন শান্তি পাইতাম নায়, আমি শান্তি পাইতাম নায় বন্ধু। কুন জাগাত ঘুমাই, কুন জাগাত খাই, খাই কি না খাই কেন ভুলি গেছি আমি, বুঝছত নি? শান্তি পাইরাম না, শান্তি পাইরাম না, শান্তি পাইরাম না, শান্তি পাইরাম না। অখন বালা করে শান্তি অইযিবায়, তুমার মুনিবা দিব না অখন। এ আফজল, মুনিব, মুনিব আবার আমার কে বে? কার কথা কস তুই? মুনিব তো একজন, যেজনে আমারে সৃষ্টি করছইন, তাইন অইলা আমার মালিক, মৌলা সাই, তাইন অইলা সবতা। তাইন ছাড়া তো আর কেউরে ডরাই না রে আমি আফজল। চিনো না, অখন চিনো না। বাজা মাছ উল্টা খাইতো চিনে না মতইয়ে। আমার তো হাসি পার। আফজল মিয়া তো তবদুল অই গেছইন। চিনো না মুনিব কেগু? ওই যে তুমার ফিয়ারের, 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 ফিয়ারি সুমি বেগম। তুমার সুমি বেগমর বড় ভাই, তুমার সম্বন্ধী সুলতান সুলেমান সুলতান। বন্ধু আফজল, সুলতান সুলেমান, তাইন তুকাইতা কেনে আমারে? তাইন তুকাইতা কেনে সুলতানে? হুনো, আমার কান্দো থাকি আছলাম। আচ্ছা, হো, হো, হো। তুমারে তাইন তুকাইতা কেনে? আচ্ছা, আচ্ছা। তুমি তান বইন, তুমার ফিয়ারি সুমিরে বালা পাও। হ্যাঁ। হ্যাঁ তো, বালা পাই। হ্যাঁ তো কতদিন তুমারে টেকল দিছে। তুমি তারে বইনর কান্দা যাইতায় না, অইতো নায়, ফিরিত করতায় না, হ্যাঁ তুমারে দিতো নায়। আর তুমার যে স্ট্রাকচার, সুমির লগে যায় না। অখন আমারে রাস্তাত পাইছে, আমি তোর লাগি বার চাওয়াত আছলাম। ক, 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 আমারে ক। টিল্লার তলে অনো। ভাইয়া তুমারে টেকল দিছে, তুমারে পাইলে টুকরা, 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 টুকরা করবো। তার বইনর লগে যেন ফিরিত করো। আফজল, বন্ধু, জিগার কি দোস্ত, একটা কথা কই তুমারে, তুমার তো বুদ্ধি মেধা আল্লায় ভালাই দিছইন। এক গাছো বড়ই ধরলে 10 জনে ইটায়, মানে ডিল মারে। আমিও ডিল মারছি। যদিন বন্ধু লাগি যায় ডিল, লাগলে তো লাগি গেছে, না লাগলেও লাগাইমু আমি মতইরে টেকনিকে, তাইরে বালা পাই, বিয়া করমু তাইরে। হায় রে সোনা রে, কিতার লাগি ও তোর চাচা জানো গুকু আইছে। তুই বন্ধুরে কতদিন বুঝাইছি, বন্ধু মতই, ইবাদি যাইস না, যাইস না, সুমিয়ে তোরে বালা পায় না, সুলতানে তোরে পাইলে মারবো। কতদিন সুলতানে তোরে বুঝাইছে ও, কইছে ও, ইবায় আইস না, আইস না। কে কার কথা হুনে? প্রেমর মরা যেন জলে ডুবে না, তার প্রমাণ অইলো গে তুই। চাক্ষুষ প্রমাণ। বন্ধু, সুমিরে শেষমেশে জিগাইলিমু আমি, বুঝছস নি? সুমি আমারে কেনে বালা পাইছে কইয়া কেনে কেনে পাইতো না, বন্ধু, বুঝছো নি? আর বিয়া করলে আমি সুমিরে করমু, বন্ধু, তুমি আমার লগে চলো, চলো। কিতার লাগি রে সোনা, সুলতানর হাতে তুই মরতে? আমি বুঝরাম না, বুঝাইতে। আচ্ছা, মারলে মারলা করে বাবা, সুমির লাগি মরছি। তোর সামনে মরমু, তুই বন্ধু, তুই মনে কয় থাকবে নাইলে নাই। আর আচ্ছা, আইও, কিতা করবে? আর বন্ধু তো বন্ধুর লাগি না, আমারে বিপদো ফালাইছো। তুমি শেষ। আজকে যদি তোর লাগি খালি মাইর খাই। ও সুমি। বুঝি লাগবে। সুমি, কই তুমি? সুমি আমার প্রিয়তমা। কিতা রে? দেখরায়নি, অত বড় বেহায়া কো, দেখরায়নি। আমার কোনো দোষ নাই রে সোনা, বহুত বুঝাইছি। তোরে নিষেধ দেওয়া নানি বাড়ি আইতে না, তুই তো এবার বাড়ি আইছস। ও মাই গো, তোমার বাড়ি, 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 খালি বাড়ি, বাড়ি কররায়। বাড়ি গাড়ি কিছুই থাকবে না, কিছুই থাকবে না, থাকবে শুধু মনটা। এই মনটা দিছি সুমিরে, বুঝছো? সুমিরে আমি বালা পাই। দেখরায়নি, দেখরায়নি, কি জাত সাহস অইছে আমার বাড়িত আইয়া লাম্বা লাম্বা মাতে। আইজ আর তার মামারে ফোন দেও দরকার নাই, আইজ সুজা পুলিশরে ফোন দেও, তারা আইয়া লই যাইবো পুলিশ। দেও পুলিশ, যেছা খানো দেও, তবু সুমিরে আমি বালা পাই, বিয়া করমু সুমিরে। ছি, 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 ছি। কিতা রে সুলতান, তুই দেখি কুন্তা মাতস না। ই ছেছরার বাইচ্চারে কিতা করতে? আমার তো জানো খালি করে ছেদা দিতাম দা লইয়া। এই, তুই কিতা মানুষ অইতে নানবে কুনুদিন? মানুষ আগে আছলাম গো মাই, তোমার ফুরির প্রেমো পড়ি আমি অমানুষ অইগেছি, বুঝছো নি? সুমি ছাড়া বাঁচতাম নায় বেটি, আমি বাঁচতাম নায়। তুমি আমার আম্মা, জান। করিলাম রে গো চাচি, তারে একটু মেহেরবান। চুপ। চাচি, আমি আরো ধরো মানুষ, আমার কথা তোমার বালা লাগতো নায়। দেখো না, মতই পাগল ছাগল অইলো, এ তো একটা মানুষ, হয়তো একটু আজে বাজে জিনিস খাইলায়। তুমি চিন্তা করি দেখো, তোমার সুমিরে অত বালা পায়, অত বালা পায়, ও তো 3 দিন 4 দিন মারছো। আচ্ছা, আমারটা বাদ দিলাইলাম। তারপরে তোমার ফুরির মানে পিছ ছাড়ের না। চিন্তা করি দেখো, তোমার ফুরি মনে হয় সুখী অই যাইবো। আফজল, তুই যেতা কইছস আমি বুঝছি, তোর কথাও ঠিক আছে। অইলে তুই আমার একটা প্রশ্নর উত্তর দে, তার লগে কিতা আমার যায়নি? আমি তো শিক্ষিত মানুষ, হে গাঞ্জা খায়, মদ খায়, তার লগে কিতা আমার যায়নি? আর আমার ফ্যামিলি মাইনষে তার লগে দিলাইবো নি, কছাইন। ও সুমি বইন, তুমি চেষ্টা করি দেখো না কেনে, হয়তো হে গাঞ্জা খায়, মাইনষে কুন জিনিসটা পারে না, মাইনষে তো পারে মানুষরে পাল্টাইতো। তুমি একটা বার দায়িত্ব নিয়া দেখো তার। আর বিয়া শাদির ব্যাপারে যে কুনু একদিকে তো ছাড় দেওয়া লাগে। তুমি নাও একটু আনস্মার্ট মতইরে, তুমি স্মার্ট সুমিয়ে দায়িত্বটা নিয়া দেখো না কেনে, মনে হয় বালা অইবো। এ আফজল, তুই কিতা কইলে? অত নীতিবাক্য কথা কারে হুনাস? ও গাঞ্জুরির লগে কিতা আমার বইন যায়নি? আর আমি বিয়া দিলাইমুনি, আমি সুলতানে। সুলতান ভাই, সুলতান ভাই দেওয়া, বিশ্বাস করো, সুমিরে আমি পাইলে গাঞ্জা খাওয়া কিতা, গাঞ্জার নামও লইতাম নায়। যেলা কইবায় তুমি, তেলা আমি ওলা চলমু রে বা। আমার একটা সুযোগ দেও না রে বা, সুলতান, একটা সুযোগ দেও রে বা। একটা সুলতান, একবার চিন্তা করি দেখিলা, ও তো বাদ ভালা অই যিতো পারে, যদি আমরা সুমিরে পাইলায়। দেখিলা একবার চিন্তা করি। আম্মা, তুমি কিতা কইতা চাইরায়, আমি কুন্তা বুঝরাম না। আচ্ছা ভাই, মাথা ঠান্ডা করো। একটা মাইনষে যেহেতু আমারে অত বালা পার, বারবার আমার লাগি মাইর খার, এরপরেও আমার বাড়িঘর ছাড়ের না। কিতা এমন পাইছে আমার মাঝে আমি নিজেও জানি না। তবে হ্যাঁ, আমারে যেহেতু অত বালা পায়, তারে একটা সুযোগ দেওয়া দরকার, কারণ মানুষ তো মানুষর লাগি। আর আমার লাগি যদি একটা মানুষ বালা অয়, তো আমারও সওয়াব অইবো না নি? তুই কিতা কইরে বইন? হাছাউ এটা সুযোগ দিতাম নি? আমি মনে করি আমি একবার সুযোগ দেওয়াটা দরকার। অত সুমি বইনে বালা বুঝিছে। আপনারারে কইরাম, ইলা মতই ভাইর মতো অনেক মানুষ আছে, যেরা বাজে আড্ডায় থাকে, বাজে জিনিস খায়, কিন্তু মানুষ তো মানুষর লাগি। যেলা সুমি বইনে আমার মতই ভাইরে বালা অওয়ার সুযোগ দিছে।